여러분 안녕하세요. 영어 제국의 영재쌤 인사드립니다. 오늘은 1강 8번을 한번 보도록 하겠습니다. 나의 동료 리처드 그레고리가 주장해온 것처럼 요거는 이제 사라져버린 정사각형 무늬와 같은 환상들이 드러낸대요. 대절 전체를 나타내주고 있대요. 드러낸대요. 마음은 게으르지 않다. 그러면 다시 한번요. 나의 동료 리처드 그레고리가 주장해온 것처럼 사라진 사각형 무늬와 같은 환상은 마음이 게으르지 않다라고 하는 것을 나타내주고 있다. 우리의 마음은 능동적으로 적극적으로 노력하고 있는 중이에요. 이해하기 위해서 세상을 어떻게 해요? 생각함으로써 가장 좋은 설명을. 다시 한번요. 우리의 마음은 가장 최고의 설명을 생각함으로써 세상을 이해하기 위해서 적극적으로 능동적으로 노력하고 있는 중입니다. 예컨대 예를 들면 만일 누군가가 한 줌의 커피콩을 집었어요. 그리고 나서 그 한 줌의 커피콩을 테이블을 가로질러서 뿌렸어요. 여러분 앞에 있는 테이블을 가로질러서 그 커피콩, 한 줌의 커피콩을 흩뿌렸다면 여러분은 즉각적으로 보게 될 겁니다. 패턴을. 다시 한번요. 예를 들면 만일 누군가가요. 한 줌의 커피콩을 집어들고 그 한 줌의 커피콩을 여러분 앞에 있는 테이블에 흩뿌렸다면 여러분은 즉각적으로 그 패턴스, 무늬를 보게 될 거라는 거죠. 어떤 콩들은 형성을 하겠죠. 함께 형성을 해서 집단 속으로 들어간다니까 형성해서 집단을 이루게 됩니다. 이거죠. 함께 형성해서 집단을 이루게 됩니다. 됐죠? 뭐뭐 할 때 여러분이 단순히 보게 될 때 그 배열을. 됐나요? 그러면 어떤 커피 콩들은 즉시 함께 모여서 집단을 형성하게 될 겁니다. 여러분이 단순히 그 배열을 보게 될 때. 본 적 있나요? 여름날에 구름이 바뀌는 것. 얼굴이나 동물로. 여기서는 이제 watch가 지각동사죠. 이게 목적어고 동사 원형의 패턴으로 쓰인 거예요. 그러면 본 적 있나요? 여름날에 구름들이 얼굴이나 동물로 변하게 된 것을 목격한 적이 있나요? 여러분은 여러분 자신을 막을 수 없습니다. 왜냐하면 여러분의 마음은 구조를 조직하고 보도록 하기 위해서 진화되어 왔기 때문이에요. 다시 한번요. 여러분은 여러분 자신을 멈출 수 없어요. 막을 수 없어요. 왜냐하면 여러분의 마음은 진화되어 왔거든요. 조직하고 보도록 그 구조를. 됐죠? 여러분은 여러분 자신을 막을 수 없는데 왜냐하면 여러분의 마음은 구조를 조직하고 보도록 하기 위해서 진화되어 왔기 때문에. 그 다음에요. is는 용이함이죠. 용이함, 쉬움. 요거는 이제 조금 직역을 해서 이해를 하셔야 돼요. 그러한 용이함을 가지고 우리는 봅니다. 우리는 특히 얼굴을 봅니다. 용이함을 가지고. 근데 그 용이함이 무엇이냐? 이어져요. 뭐뭐로 이어지냐면 생각으로 이어집니다. 그죠? 아이디어와 that은 동격의 that이에요. 이렇게 대절 전체와 이 아이디어가 똑같습니다. 우리는 뭐뭐 하는 경향이 있어요. 보는 경향이 있어요. 초자연적인 인물을 보려는 경향이 있습니다. 즉각적으로. 그럼 다시 한번. 특히 우리가 얼굴을 보려고 하는 것이 쉬운 것이 이어줍니다. 뭐뭐로 이어지게 합니다. 생각으로 이어지게 합니다. 됐나요? 그래서 이 EBS 해설서에서는 이렇게 해석을 했죠.
우리가 특히 얼굴을 쉽게 보는 것이, 쉽게 보려고 하는 이 특성이 다음과 같은 생각으로 이어지게 된대요. 어떤 생각이냐? 우리가 초자연적인 인물을 보려고 하는 경향으로요. 즉시. 됐죠? 다시 한번 해석할게요. 우리가 특히 얼굴을 보려고 하는 것이 쉬운 것은 다음과 같은 생각으로 이어진대요. 우리가 즉시 초자연적인 인물을 보려는 경향이 있는 그 생각으로 이어진대요. 됐죠? 7번 문장은 해석 연습 많이 하셔야 됩니다. 자, 8번 문장은요, 이제 매년 괄호치은 부분 있죠? 파란색으로. 여기까지가 주어입니다. 이 주어는 과시됩니다. 뭐뭐로써, 증거로서, 신성한, 여기에 신성한 기적, 그러니까 신성한 기적을 신의 기적에 대한 증거로서 과시되어집니다. 뽐내어집니다. 이거죠. 근데 이제 어떤 베이글이냐면, 여기서부터 해석할게요. 어떤 신이죠? 어떤 신의 얼굴을 보여주고 있는 어떤 베이글, 어떤 신의 얼굴을 보여주고 있는 머핀, 그 다음에 탄 토스트, 포테이토 칩, 혹은 심지어 태아의 초음파는 과시되어집니다. 뽐내어집니다. 신성한 기적, 즉 신의 기적에 대한 증거로서 뽐내어집니다. 정리되죠? 그래서 여기서부터 해석해 보세요. 이 현재 분사가 여기까지 싹 다 얘네들을 수식해 주는 겁니다. 그래서 어떤 신의 얼굴을 보여주고 있는 베이글. 그러니까 베이글이나 빵에 신의 모습이 있는 것처럼 보이는 거예요. 또는 머핀에 신의 모습이 있는 것처럼 보이는 거죠. 탄 토스트에도 역시 신의 형상이 있다고 보고, 포테이토 칩에도. 그 다음에 태아의 초음파에도 신의 형상이 있다라고 믿는 것이 어때요? 신의 기적에 대한 증거로 이렇게 과시된다는 거죠. 사람들이 이렇게 자랑을 한다라는 거예요. 매년. 이 글을 전체적으로 내용 정리를 한번 하겠습니다. 단순히 테이블 위에 뿌려진 커피콩의 배열만 보면 그 커피콩들이 함께 모여있는 무늬가 보여요. 여름날의 구름이 얼굴과 동물로 변해요. 어떤 것들은 신의 기적을 위한 증거이처럼 보이는 등 마음은 우리가 무엇을 볼 때 그것의 구조를 구성하고 볼 수 있도록 진화해 왔다라는 내용의 글입니다. 네, 여러분 여기까지 공부한다고 고생 많으셨고요. 감사합니다.